Hello everyone. Neenu మీ శ్రవంతి. Welcome back to our channel Smiley Sravi. వర్షాకాలం స్టార్ట్ అయిపోయింది. మొత్తం వర్షంతోటే నడుస్తూ ఉంది. బయట కూడా కంటిన్యూగా ఆగకుండా వస్తుంది కదా. మెయిన్ గా మనం వర్షాకాలంలో సఫర్ అయ్యేది ఏంటి అండి, కాఫ్, కోల్డ్, సోర్ థ్రోట్, గొంతు నొప్పి, ఎక్కువ దగ్గు రావడము, లేకపోతే జలుబు అవ్వడము, ఇంకా బయట వర్షంలో తడుస్తే ఇంకా చెప్పనవసరం లేదు, ఇంకా ఎక్కువ సఫర్ అవుతాం కదా. సో మామూలుగా జనరల్గా అయితే మనం ఇంట్లో హోమ్ రెమెడీస్ చేస్తాం, లేకపోతే కాఫ్ సిరప్ తీసుకుంటాం, లేకపోతే ఆవిరి పడతాం కదా. నేను ఈరోజు ఒక మంచి టేస్టీ సూప్ చెప్తానండి. One of the best remedy for cough, cold and sore throat, that is dal soup recipe. చాలా టేస్టీ అండి అండ్ ఇట్స్ వెరీ సూటబుల్ ఫర్ కిడ్స్ ఆల్సో. అదేంటో చూసేద్దాం మనం ఇప్పుడు. చాలా ఈజీ ఇంగ్రీడియంట్స్తో మ్యాటర్ ఆఫ్ మినిట్స్లో మనం ప్రిపేర్ చేసుకోవచ్చండి. మనకి కిచెన్లో అవైలబుల్ అయ్యేవి ఏంటి, జీలకర్ర, నెక్స్ట్ పెప్పర్ అంటే మిరియాలు, ఈ రెండు కొద్దిగా ఏంటి రోట్లో దంచుకోవాలండి, కచ్చాపిచ్చ దంచుకొని ఒక కడాయి పెట్టుకొని మంచిగా ఒక గీ కొద్దిగా ఒక 1 టీ స్పూన్ గీ వేసి ఈ కచ్చాపిచ్చ దంచుకున్నది లైట్గా ఫ్రై చేసుకోవాలి. చేసుకున్న తర్వాత దాల్ సూప్ అన్నాను కదా, ఏ దాల్ అంటే దాల్ అంటే పప్పు కదా, కందిపప్పు అండి. మనం కందిపప్పు ఉడకబెట్టి వాటర్ తీసుకోవాలండి. ఎలా తీసుకోవాలి, ఇప్పుడు 1/4 కప్ ఆఫ్ దాల్ వేసామనుకోండి, 1 కప్ ఆఫ్ వాటర్ వేయండి. వేసి కొద్దిగా పసుపు వేసి, ఇంకా మీకు అవసరం మంచి హెల్దీగా ఉండాలంటే కొద్దిగా ఆముదం, క్యాస్టర్ ఆయిల్ కూడా వేసుకోవచ్చు, ఒక డ్రాప్ వేసుకొని ఈ పప్పు మంచిగా బాయిల్ అయిన తర్వాత ఆ వాటర్ ఉడగట్టుకొని మనం పక్కన పెట్టుకోవచ్చు. ఇలా ఒక్కసారి పక్కన పెట్టుకున్నారనుకోండి, మీరు ఎన్నిసార్లు అయినా సూప్ ప్రిపేర్ చేసుకోవచ్చు వేడివేడిగా. సో మనం ఈ కడాయిలో ఆయిల్ వేడి చేసి ఈ కచ్చాపిచ్చ దంచింది వేసాం కదా, జీలకర్ర అండ్ మిరియాలు కొద్దిగా ఫ్రై అయిన తర్వాత ఈ పప్పు ఉడగట్టిన వాటర్ ఉంటాయి కదా అవి పోసుకొని కొద్దిగా ఉప్పు వేసుకొని మంచిగా బాయిల్ అవ్వాలి. ఇట్లా బుడగలు వస్తాయి కదా, మనకి తెలిసిన విషయమే కదా. అది బాయిల్ అయ్యాక స్టవ్ ఆఫ్ చేసి తులసి అండి, తులసి చెట్టు ప్రతి ఒక్కరి ఇంట్లో ఉంటుంది. ఫ్రెష్గా తెంపిన తులసి ఆకులు మంచిగా కడిగి ఆ వేడి సూప్ మీద ఇది వేయండి. వేసి ఒక 5 మినిట్స్ ఉంచాక మంచిగా వడగట్టి ఈ సూప్ తాగండి. టేస్టీగా ఉంటుంది, హెల్త్కి కూడా చాలా మంచిది. ఇంకొకటి, తులసి ఆకులు వేసాక మరిగించొద్దండి, ముందే స్టవ్ ఆఫ్ చేసుకొని మనం తులసి ఆకులు వేసుకోవాలి. ఆ తర్వాత మనం బాయిల్ చేయకూడదు. విన్నారు కదా ఎంత ఈజీగా ఉందో, మీరు కూడా ప్రిపేర్ చేసుకోండి. నేను ఎందుకు ఈ పప్పు సూప్ రెసిపీయే చెప్పాను అంటే, పప్పు ఎలాగో ప్రోటీన్ కంటెంట్ అండి, చాలా హెల్తీ అండ్ టేస్టీ కూడా అండి. మనం కొద్దిగా నెయ్యి కూడా యాడ్ చేసాం కదా, చాలా టేస్టీగా ఉంటుంది. మనం కషాయ రూపంలో ఇలాంటివన్నీ ప్రిపేర్ చేస్తే ఘాటుగా ఉండి పిల్లలు తాగట్లేదండి. సో ఇలా అయితే పెద్దలు తాగగలుగుతారు, ఇంకా చిన్నపిల్లలు అయితే ఇంకా ఈజీగా తాగగలుగుతారు. ఇప్పుడు ఈ సూప్ గురించి నేను ఎందుకు ఎక్స్ప్లెయిన్ చేస్తున్నాను అంటే 2 రీజన్స్ అండి. వర్షాలు స్టార్ట్ అయిపోయాయి, నెక్స్ట్ మనం అందరం ఫేస్ చేసే సిచ్యువేషన్, దానివల్ల కంపల్సరీ అందరు కషాయం అనేది తాగుతున్నారు డైలీగా. కానీ కషాయం తాగని వాళ్ళకి ఈ సూప్ చాలా టేస్టీగా ఉంటుంది అని నేను ఎక్స్ప్లెయిన్ చేశాను. ఇప్పుడు నేను ఎక్స్ప్లెయిన్ చేసింది కొద్దిగా అర్థం కాని వాళ్ళకి నేను డిస్క్రిప్షన్ బాక్స్లో క్లియర్గా ఇస్తానండి, ఇంగ్రీడియంట్స్ అండ్ హౌ టు ప్రిపేర్ అనేది చూడండి. ఈ టేస్టీ అండ్ హెల్దీ సూప్ తప్పకుండా అందరూ ప్రిపేర్ చేసుకొని తాగండి. Thanks for watching. Please like, share, comment and subscribe to my channel. Signing off, Smiley Sravi. Always keep smiling.